เฒ่าตี๋ได้หอยสามหน่วย ปลาปูตัวหนึ่ง งานพ่อใหญ่ถิ่นว่ะนี่ เออ สวัสดีพ่อแม่พี่น้อง มื้อนี้ช่องหาอีสานบ้านเฮา พาพี่น้องมาเบิ่งตึกแห มาลอยตึกแหสาพ่อใหญ่หลอง ลองเบิ่งมันสิมีอันอยู่บ่ เพิ่นว่าคือว่ามีปลาหลายแท้ เลยพากันลอยมาบาดนี้ พี่น้อง มาลักหว่านเบิ่งก่อนนะ มันเป็นจั่งใด ให้ที่หาตัว มันจะลงบ่ ของแม่มันเด้อ ของแม่มัน ไปยื่นของไว้นำนะ ของ ปล่อยเขาลูก ได้ว่าตัวผลิตที่ได้ เมื่อกี้ว่าไม่เห็น โอ้ ปลาซิวอ่ะ มันปลาดุกแข็งเลยตอนนี้ ผลงานของเฒ่าตี๋ได้หอยสามหน่วย ปลาปูตัวหนึ่ง งานพ่อใหญ่ถิ่นว่ะนี่ เออ มาขออีกตัว หน่อยตัวหนึ่งนะ พอได้แกงอยู่พี่น้อง นะ ไป บัดนี้เฮาสิไปตอนบักบวบมาใส่อันแกงปลาที่เฮาไปตึกแหมาได้หั่นนะ นะ เนี่ยจนบ่หลงจอ บ่หลงจักที แต่ว่ามันน้ำเกินค่ะ หน่วยงามอยู่พี่น้อง สิไปอันนั้น เอาไปใส่แกงปลา ตึกแหมาได้เนี่ยพี่น้อง มันเป็นพวง โอ้ งามพะโล้ เอา พี่น้องเนาะ เอา สามหน่วยคือสิพอแล้วพี่น้อง เอา ไป บาดนี้ เออ นี่พริก นี่หอม ตำใส่กันพี่น้อง อ้าว เออ เจ้าจะย่างมานี่มากินข้าวนำกัน บ่ ถ้าจะถามเอาแต่บักบวบฮะ ลงใส่มัน เออ เงินข่อยจ่ายให้ล่ะ จ้า สวนอยู่ไสนี่ มีบักบวบ สวนน่ะไผลูกเขยแล้วมาปลูกไว้ บักบวบน่ะอยู่หน้าคนนี้ บักบวบก็อยู่นี่จ้ะ น้ำหมอก อยู่ในบ้านก็มีอยู่หน่วยมัน บาดเลยเนาะ มันอ่อนอยู่ กินบัก เออ เดี๋ยวปู่ถิ่นสิเฮ็ดของหวานบักอือให้กินมื้อเนี่ย บักหล่าอยากบ่ อยาก ใส่บักพร้าวพร้อม อยากกินบักพร้าว โอ้ย ปู่ถิ่นมีบักพร้าวเต็มอยู่ อยาก ปู่ถิ่นเบิ่ง ครับผม เดี๋ยวนี้เขาไปแง่มดแดงอยู่ว่าบัดกลับมา มาในเด้อ คันใดสิซื้อ บ่ แซ่บเดี๋ยวของไข่มดแดง ไข่มดแดงยามนี้เนาะ มันหากินยากเนาะ ต้นปีจังซี้ ต้นปีนี่ ปกติมันก็พู้นแล้ว แล้งๆ จักหน่อยแล้วเนาะ ก็ว่าแม่นหน้าดอกบักม่วง ปลาแดกกับปลาแดกก็เฮ็ดเองเลยนี่ นี่ ปลาแดก มื้อนี้ลำให้ฟังม่วนๆ เด้อ เอ้ย เจ้าภาพไก่ นิสัยล่ะ ตัวลำโพงหน่อยนี่ อยู่รถ อยู่รถเฮานี่ละ พ่อใหญ่แฮงว่าให้เมือก่อน แต่ว่ามันยากเกลือไก่ ถ้าแม่นค่ำก็ให้ลาวเมือก่อน แล้วบ่ยาก เฮาละม่วนว่าติ เอามาคืนนี่ก็ พ่อใหญ่ละบ่ม่วน อ้าว ปลาดุกเปื่อยได้ที่แล้วล่ะบาดนี้ หอมไหม หอมแล้วเว้ย พริกกะเผ็ดดีๆ ตำใส่บักหวายบ่ อยู่ในบ้านก็มีอยู่เด้ มันลุกแล้วบ่ล่ะ เหลืออยู่หั่นเอาไปป่นแลง หอมเนาะฟาง หอม หอมปลาแดก ปลาแดก ปลาเข็ง ปลาค่อหน่อย เออ รับรองแซ่บ บักบวบมันสิบ่ออกน้ำบ่ ออกอยู่ก็ใส่อีกหน่อยนึงนะ หอม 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 จักหน่อยฟดขึ้น แกงบักบวบยามแล้งนี่ บักบวบกับหมวกน้ำหมอกพุ้นน่ะ ซิมเบิ่ง กินข้าวหาก่อนจากเลย พอเฒ่าเอ้ย เฮาเมือว่าน้องเสียงคุณน้องเตือน โอ้ย แซ่บหลายฟาง แซ่บ เอาใบต้นหอม ใบหอมใส่ก่อน นี่ผักอีตู่เอาลงนำกันลูก สุกแล้วเด้อจ้า แกงบวบใส่ปลาดุกนา หอมหอมเนาะแม่เกาะ ปลาดุกนาตัวบ่ใหญ่แฮงเด้อค่ะ ตัวพอดี ตัวพอดีกิน ตักสองอันเอา บักบวบมันเกิดเองหรือปลูกเนี่ยแม่เกาะ มันเกิดเอง กินตั้งแต่งานย่าหน่อยพุ้น ตั้งแต่พุ้นตัวละ เอาเมือแกงให้แม่อีแนงกินนั่น ไอ้ บักบวบหวานมาจาก ว่าแม่นสิเฮ็ด บักบวบน้ำหมอก หวาน บ่ได้หดจักเทื่อ บักบวบทิพย์ บักบวบทิพย์ มันเกิดเอง ข่อยมีแต่ของทิพย์ได้เอื้อย เออ เออ ผัวกะทิพย์ ผัว ผัวทิพย์ตินี่ ผัวกะทิพย์ เมียแก้ว ผัวตำแจ่ว เมียหยิบแต่ตา มันว่ามันจะงานจะมี แล้วก็จะมีเนาะ มีเห็นนะว่ากูบ่ได้ถูกได้ เฮ็ดบ่พอได้ข้อยก็ได้ คือกันกับเอื้อยนี่นะ ได้ บ่เคยถูกดอกเนาะ บ่ มันถูกหยังของเฮาลูกมีพอได้กินได้อยากเนาะ มาให้กว่า เอาแก้วหั่นให้ ก่อนข้อยเช็ดปากกะติกก่อน กินโลดอย่ามาว่นข่อย โอ้ย ข่อยอยากแต่ลูกหลานมากินข่อยก็อิ่มซะก่อนตัวเนาะเอื้อยเนาะ เชโลกินปลาบ่ เดี๋ยวกินปลาปูเขาก็มา เดี๋ยวเอา มื้อแลงสิป่นบาดนี้ เดี๋ยวกินอันนั้น กินข้าวแล้วเฮ็ดอันนั้นจ้ะ ปลาตัวนี้มันจะบ่มีกาก มึงกินอันน้ำปูซะก่อนมา มึงเล่น นี่หยังนี่ไว้เนี่ย ให้เอามา ห่วงเล่น เจ้าคือว่าเปิดนะเฮ้ย พ่อใหญ่ มันอยากกินบักอึ เปิดบ่เป็นสมบ่ บ่แล้ว นะ แต่เพิ่งเสียหนึ่งแล้ว เฮ็ดบ่เป็นได้ เสียจะหาย โอ้ย กินมันหลายว่ากินก็บ่ได้ เอามา นั่นเลยนะ อันหนึ่งติบข้าว วิธีมันคือ แต่ไปวัดข้อยก็ยังเฮ็ดของกินแล้วก็ตักให้อีแม่ก่อนได้ แมงวันหลายก็บ่ต้องห่วงเด้อจ้ะ พ่อแม่พี่น้อง เฮา อีหลีได้บนวัดตีบ่ ตักให้อีแม่ก่อน ก่อนจะตักไปวัด เนาะ เพราะว่า ทำใหม่ๆ สดๆ แล้วเฮามากินเลย บ่เป็นหยัง เอาบ่ได้ตีเปล่า ถึงว่าแมงวันสิหลายแน่ก็บ่เป็นหยัง เนาะ ลูกขึ้นมาก็กินเลย บ่มีโควิดบ่เคยได้กินเลย บ่มีจ้ะ บ่มีดอก เป็นภาพ โควิดมันจะใส เขาบ่ให้มันมาบ้านข่อย บ่มีหรอก มันจอดอยู่โคราช ขอซองหามสิแห่ใช้เอาโควิด กูบ่เห็นมัน มีตัวอะไรบ่ ข่อยว่าอยากพ้อมันหรอก แต่ว่าข่อยบ่ให้มันมา บ่มีหรอก เอามีขวัญมีแขนหยังก็สร้างแม่มัน โอมิครอน เชื้อโรคก็บ่มีเด้อค่ะ อยู่นี่ บ่ให้มาได้เนาะ แต่แมงวัน จะปูมันคือสิให้มา คือเจ้าก็รักษา เออ จะปูข่อยเข้มแข็งจังเด้อ เข้าบ้าน จะปูทันสมัยบ่ เข้าบ้านนั่นน่ะ ปิ้งปลาซิวเบิ่ง เข้าบ้านหัวหมูสามหัวเขาได้ความจริงเขาก็ไปเลี้ยงเพิ่น นี่เพิ่นจริง บาดจะปูนี่ ความจริง เฮ็ดบ่พอสิได้ก็ได้ กินบ่พอสิเมาก็เมา หลายหงายมือค่ะ ได้กินได้อยาก ได้กินได้ทาน เกือบเด้อ ไปประเทศนั้นประเทศไหนนะ เกือบเด้อ เออ สามหัวพ่อใหญ่เพ่งไปบ่าไปแจก แล้วคนที่เขาเมาเหมือนบ้านบ่ คือพอสิเมาก็เมาเกือบตาย เพิ่นเฮ็ดหยังจะไปว่าสามหัวสี่หัว บ้าขายของเขา ขายดิบขายดีบ่มัน เดี๋ยว เมาเป็นอาทิตย์อยู่ โอ้ย เอาไปให้เพิ่นก่อน โอ้ย ก็เลยสิว่าแม่กอห่วงแต่ขวดเนาะ เขาก็บ่ห่วงเนาะ เอาเป็นอย่างตัวแม่กอ คันพ่อเรานี่เขาก็บ่อยาก แม่น เพราะว่ากินบ่ได้คือเก่าดอก บ่ได้จังได๋มื้อนั้นไปนั่งเทิงอยู่ อยู่ไส เฮือนกูพร เฮือนกูพรเขาเอิ้นไปจุซี้น มันคือเอาไปจุเอา บ่อีหลีบ่ได้กินเหล้ามื้อนั้นเขากิน เขาอุ่นเฮ็ดเนื้อเขาเอิ้น ข้าวปากเลย ไปจุ ข้าวปากเลย ซุมนั้นคุ้มกินอยู่ ข่อยว่าข่อยบ่กิน ก็ระบวดใจอะ ข้าวปากนี่มันก็แล้วก็ว่า เจ้าเลยเนาะ นี่เราเขาก็บ่อยากว่าติ อ่ะเอก บ่ มันมื้อแลงสิไปลุยเขาบอกว่าหนัก ย่างหนักอยู่ พักซะก่อน มอเตอร์ไซค์เด้อไปหม่องนั้นสิไปโตนหลุมมาโดนเด้อ ไปข้างเขาดี เขาไปสอน ดีจังได๋ข่อยไปอันนั้นอยู่ พ่อใหญ่สอดนี่ทั้งคน เพิ่นไปทางพี่ สิอ้อมไปยังไกลเด้อ อ้อมมันทางดีเสียมอเตอร์ไซค์เป็นหยังลูกหลานสิไป บ่ มาไปเอง สามีที่ต่อยมื้อเช้านี่แล้วต่อยเอาจังหน่วยสามี ยำครับเพิ่นสด หวาน มันหวาน ปลากับปลาไม่รู้โหดเลย มีหลายได้ว่าถึงทั้งเครื่อง เอามาไปกินกับป่นมื้อแลงเด้อ เออ บวกกับป่นเนาะ มาแล้ว สุดยอด มันสิบ่เบิด พอ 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 ปลากระติกใหม่ๆเนาะ ไม่พาไปลากปลาอยู่ ไผสิลากหน้าเอื้อยเฮา แต่ที่เพิ่นมาซื้อสั่น ใส่ปลาเบิ่งก่อนโดนสิว่า แต่ที่มันสางมัน เอาแบบฟางนี่ รู้เรื่องเอาอยู่บ่ ยังบ่ บ่ ปลาที่เขาแรงสีเนาะ มันเหลียวเบิดแล้วปลาคอ ต้องไปออก นะไผก็บ่มาเอาไก่แล้วสิว่าซื้อไก่ตาย อันไปมันก็บ่จักทางไปก็ไปสิมันก็เมือเลย กูจะในย่างมันอยู่ กูจะเมือมาเอา บอกแล้วเราสิมาเอาอยู่ เอาไว้ในกระปุกหั่นล่ะ กูสิให้มัน ห่างหมอ กินกินนั่นล่ะ กินอยู่เบิดมื้อ เอาไก่บ่ เขาเอาอันนั้นใส่ในห่างในอ่าง สามถาด สี่ถาด แซ่บบ่ แสดงว่าอาหารแซ่บได้นี่ แซ่บแฮะ แซ่บ บวบหวาน เฮ็ดแต่ใส่น้ำน้อยโพด เว้ย ก็มันบ่ได้ส่วนมันก็บ่แซ่บดอก เขาไปโหดน้ำก็อิ่มเด้ อยู่เฮือนก็มีหน่วยมัน บ่เป็นหยัง ก็ตึกมันแกงก็ได้ตัวปลาตาเฮาเลี้ยงไว้ แกงใส่บวบมันก็สุดยอดแล้ว เลี้ยงธรรมชาติเฮา สุดยอด ใส่ปลาดุกมันของ กินดูเขาก็บ่ปานใดตัว บวบกับปลาดุกอะ มันแกงหน่อไม้ขึ้นมาสิกินเขาก็โทรว่า ถุงหนึ่งได้สองถุง บวบเนี่ย หัวใจก็กบแห้งสุดยอด กูปลา แห้งแซ่บคือกัน แห้งแซ่บก็ไปกูกันอีก เอกไปถ่ายคลิปมันน่าจะหน่อยเอก หวานอ้อมๆหน่อย เอามีก้อยเปิดเขียดให้เราขุบมา เขียดมีได้ไหมนี่ว่า เขียดหั่นบ้างหั่น นั่นแหละ มันก็ได้หลายเติบแล้วเข้าไป ซะมีก็ว่ามีอยู่คุบบ่ทัน แซ่บเนื้อแซ่บ เขียดหยังเขียด มาแกงอีกเนาะ เขียดใหญ่เขียด เขียดโม่ โอ้ ปิ้งกับตำบักถั่ว บ้านเจ้าเคยไปที่ปะ บ่ ปิ้งกับตำบักถั่วเบิดเท่า เบิดเท่านั้นแล้ว มีแฮงคุบบ่ปีนี้เฮา เอาเป็นปลายเปิดบางนั้นเป็นบุคุบ เออบ่ ปลายเปิดปลายคุบแยกกัน เอาเสื้อโหล่เด้ไป เสื้อโหล่ เอาไปรับขอเขียด เอามาสองตัวนะ มาคุบเขียดอะ นี่แหละเว้ย สองคุบซอยเนาะ โอ้ย บ่ทันเบาบ่ดอก ไปหาซะก่อน จังหาบักบวบ ถ้ามันได้จังแบ่งแกงบักบวบ ท่านได้ขุดหนูว่านนะครับ เอาสองตัว แม่หมาสองตัว ลาบหรืออ่อมนะ โอ้ย มันหาหัวไว้ไปพร้อม บ่จะใส่ มันขม ตื่น บ่ มันสิว่า มันสิได้แกงอยู่เว้ย ว่าบ่ให้กินบ่เนื้อหมูมันว่า ลาบหรืออ่อมเพิ่นว่าเลย ตกลงกัน มันอ่อนๆๆอยู่ มา เอาไปให้มันนี่นะ มันอยาก เว้ารัดไปก่อน มันก็เลยบ่หมานบ่ เอาข้าเบิ่ง ปุดออกจากหูยังบ่ได้แล้ว บ่ บ่ ไม่ออก เอาไปใส่ มันเสียแต่ มันคือหน้าคำคม หน้าคำคมนั่งเต็งเอาโดด บ้านเอื้อยอันนั้นสิเฮ็ดกินมันหั่นตอนหนึ่งมันไงอะ คำเขาอยู่มันก็สิแซ่บนำก็บ่จัก กินปลาซิวเนี่ย ขุนบ่นัวก็จ้ำแจ่วเอา ปลาซิวก็หลาย กิน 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 อย่าได้นำมาปิ้ง โอ้ย ลงเอากะปูใส่ เฮ้ย บ่ นี่ก็ ขี้แม่เฮ้ย ตัวหนึ่ง มาคู่ปีน่ะกินลาบเฒ่า ปีมันบ่มีเฒ่า มันบ่มี ข้อยสั่งเขาอยู่ ยาวซุ่มกรุงเทพฯ ก็ยาก ยาก ระยะมากๆ เนาะ มาแล้วบางหันมาส่งของเนาะ เอากระปูใส่ไปนะ หลายๆ เฒ่า มันบ่นัวที่นี่ กายยามสำไหน ดี เฒ่า ไม่มี อยู่หน้ายืนจังซี่หั่น สดสวยไผสวยมั่ง บ่ได้สดนำกัน สวยน้อยๆ กิน น้อยๆ กินบ่อิ่มคักเนาะ แกงหวานเนาะ แซ่บ แกงหลายกินบ่เบิด สุดยอด อันนั้นยังเสีย หลายเมนู มาเข้าวันนี้เอ้ย มีของใจเด้อ มาเข้าไว้แน่เด้อนะ มาแลง อย่าเฝ้าอิ่มคักเด้อ มาอยู่ อย่าเฝ้าอิ่มคักนะจ้า มันหลายหลายเมนูหลายอ่างหลาย มาถ้วยหนึ่ง ไม่ก็ของหวาน บาดเอาทานไปย่าง